그저 고요한 점 하나일 뿐이었다. 제2장의 고목은 자신의 일부를 새로운 여정으로 떠나보내는 말없는 거인과 같았다. 한때 전부였던 세상이 이제는 작고 아름답고 평화롭게 보였다. 바람은 마지막 인사처럼 나뭇잎을 데리고 나무 주위를 한 바퀴 부드럽게 돌았다. 춤은 서서히 느려졌다. 나뭇잎은 메마른 땅이 아닌 바로 그 푹신한 이끼 양탄자 위에 사뿐히 내려앉았다. 그 초록빛 위에서 나뭇잎의 노란빛은 선명하게 두드러졌고 쓰러짐의 아름다움으로 마지막 방점을 찍었다. 서재의 나무 책상에 앉아있던 이는 조용히 미소 지었다. 그는 이것이 끝이 아님을 알고 있었다. 나뭇잎은 흙으로 돌아가 고목을 키우는 양분이 될 것이고 다음 해 봄이 오면 새로운 새싹들이 다시 태양을 향해 고개를 들 것이다. 바람의 속삭임은 단순히 하나의 춤에 대한 이야기가 아니었다. 그것은 내려놓음에 대하여, 영원한 순환에 대하여, 그리고 변화 속에 깃든 아름다움에 대하여 이야기하고 있었다. 달빛은 여전히 부드럽게 모든 것을 비추었고 그 이야기를 서재의 침묵 속에 새겨 넣었다. 제4장 반딧불의 빛과 달빛 목욕 나뭇잎의 춤이 끝나고 바람이 잦아들자 숲에는 더 깊은 정적이 내려앉았다. 하지만 텅 빈 침묵은 아니었다. 이내 밤에 작은 손님들이 모습을 드러내기 시작했다. 처음에는 그저 깜빡이는 빛 한 점, 길 잃은 별 하나가 지상에 내려온 듯했다. 이내 둘이 되고 셋이 되더니 순식간에 반딧불 무리가 작은 등불을 켜들었다. 그들의 비행에는 어떤 규칙도 없었다. 밤의 교향곡 속에 흩뿌려진 즉흥적인 음표와 같았다. 그들은 나무 기둥을 스치고 지나가며 고목의 나이테를 비추었고 짙고 어두운 시냇물 표면 위로 환상적인 빛의 궤적을 그렸다. 오늘 밤의 달빛은 더 이상 홀로 연주하는 예술가가 아니었다. 그것은 거대한 무대, 액체처럼 흐르는 은빛 목욕탕이 되어 반딧불들이 주인공으로 춤추게 했다. 따스하고 깜빡이는 반딧불의 노란빛은 차갑고 고요한 은빛 달빛과 신비롭게 어우러졌다. 달빛이 광활함과 깊이를 주었다면 반딧불은 생명력과 기쁨, 그리고 찰나의 비밀을 가져왔다. 반딧불들은 특히 이끼 양탄자를 좋아하는 듯했다. 무리가 함께 내려앉자 노란 나뭇잎이 쉬고 있던 그곳은 마치 땅 위에 펼쳐진 밤하늘의 별처럼 변했다. 각각의 빛은 하나의 생명이었고 잠시 동안 속삭여지는 작은 이야기였다. 서재 안의 몽상가는 더 이상 하나의 풍경만을 보고 있지 않았다. 그는 두 개의 빛이 나누는 대화를 목격하고 있었다. 하나는 위대하고 영원하며 다른 하나는 작고 덧없다. 하지만 완벽한 밤을 만들기 위해서는 둘 다 필요했다. 이번의 속삭임은 어떤 존재로부터 온 것이 아니라 바로 그 어우러짐 자체에서 들려왔다. 아름다움이란 위대함이나 자금에 있는 것이 아니라 각 존재가 서로를 어떻게 비추어 주는지에 있다는 속삭임이었다. 제5장 이슬방울과 고요한 호수 마지막 반딧불이 빛을 감추고 어둠 속으로 돌아갔을 때 공간은 거의 절대적인 정적에 이르렀다. 동이 트기 직전 시간이 멈춘 듯한 순간이었다. 서재 안의 시선은 다시 한번 좁혀져 거의 보이지 않을 만큼 작은 것에 집중했다. 바로 한 방울의 이슬이었다. 그것은 방금 떨어진 노란 나뭇잎의 끝자락에 맺혀 있었다. 수정처럼 맑고 완벽한 그 모습은 마치 밤이 선물한 다이아몬드 같았다. 그러나 경이로움은 그 형태에 있지 않았다. 경이로움은 그것이 품고 있는 것 안에 있었다. 그 작은 물방울 속에 온 우주가 비치고 있었다. 둥근 보름달, 멀리 떨어진 별 하나, 위험 있는 고목의 그림자까지 모든 것이 완벽한 소우주 안에 축소되어 담겨 있었다. 이슬방울은 무언가를 하려 애쓰지 않았다. 그저 겸손하게 존재할 뿐이었고 그 존재만으로 하늘 전체를 품고 있었다. 그때 마치 보이지 않는 이끌림을 따르듯 몽상가의 시선은 더 먼 곳으로 향했다. 시냇물이 넓어져 거울처럼 잔잔한 작은 호수를 이룬 곳이었다.
호수의 표면 또한 이슬방울이 하던 것과 똑같은 일을 하고 있었지만 훨씬 더 큰 규모로 펼쳐져 있었다. 호수 역시 달과 별들, 그리고 물가의 나무들을 고스란히 비추고 있었다. 한 방울의 이슬과 하나의 호수, 하나의 소우주와 하나의 우주. 둘 다 고요하고 맑았으며 진실했다. 이번의 속삭임은 바로 그 정적 속에서 말없이 울려 퍼졌다. 하늘을 비추기 위해 반드시 바다가 될 필요는 없다. 영혼이 충분히 고요하고 맑기만 하다면 우리가 누구이든 얼마나 작은 존재이든 이 우주 전체를 담아낼 수 있다. 진정한 아름다움은 크기가 아닌 영혼의 투명함 속에서 발견되는 법이다. 제6장 부엉이의 울음과 밤의 무게 정적이 비로드처럼 짙어졌을 때 그 정적을 깨뜨리는 것이 아니라 오히려 그 깊이를 증명하는 소리가 울려 퍼졌다. 부, 부. 숲 어딘가 깊은 곳에서부터 들려오는 낮고 웅장한 부엉이의 울음소리였다. 그것은 날카로운 비명이 아니라 밤이라는 보이지 않는 심연 속으로 던져진 소리에 취였다. 소리는 나뭇잎 사이를 스치고 멀리 절벽에 부딪혀 메아리치다 이내 사라졌다. 그러나 그 소리가 사라진 뒤에 남은 침묵은 이전보다 몇 곱절은 더 무겁고 광대하게 느껴졌다. 이슬방울과 호수가 시각적인 고요함이었다면 부엉이의 울음은 청각적인 고요함의 확인이었다. 서재안의 몽상가는 가만히 눈을 감고 그 소리를 들었다. 그는 깨달았다. 진정한 침묵이란 소리가 완전히 부재하는 상태가 아니었다. 오히려 단 하나의 외로운 소리로 인해 온 세상이 숨죽여 귀 기울이고 있음을 깨닫게 되는 바로 그 순간에야 비로소 완성되는 것이었다. 메아리의 속삭임, 가장 진실한 침묵은 소리가 없는 곳이 아니라 온 세상이 숨죽이게 만드는 단 하나의 고독한 소리 안에서 발견된다. 제7장 흙내음과 시간의 기억바람이 조용히 방향을 바꾸자 열린 창문을 통해 보이지 않는 손님이 서재 안으로 스며들었다. 그것은 꽃향기도 잎사귀의 향기도 아닌 더 근원적이고 깊은 향기, 바로 밤이슬을 머금은 흙내음이었다. 그것은 썩어가는 낙엽과 튼튼한 나무뿌리, 그리고 죽음을 새로운 생명으로 바꾸는 부지런한 미생물들의 냄새였다. 그 향기 속에는 수만 번의 계절이 쌓아 올린 시간의 기억이 담겨 있었다. 봄의 새싹, 여름의 뿌리, 가을의 열매, 그리고 겨울의 휴식. 흙은 모든 것의 시작이자 끝이었으며 그 냄새는 가장 원초적인 생명의 속삭임이었다. 나무 책상에 앉은 이는 깊이 숨을 들이마시며 그 향기가 폐부를 가득 채우게 했다. 이것은 단순한 공기가 아니라 살아있는 역사였다. 대지의 속삭임, 어떤 것도 진정으로 사라지지 않는다. 그저 흙으로 돌아가 모습과 향기를 바꾸며 새로운 순환을 시작하기 위해 묵묵히 기다릴 뿐이다. 제8장 거미줄과 인연의 실 달빛이 나뭇가지 사이를 비추자 이전에는 보이지 않던 밤의 걸작이 모습을 드러냈다. 두 나뭇가지 사이에 걸린 거미줄이 마치 진주 목걸이처럼 반짝이고 있었다. 가느다란 각각의 실 위로 작은 이슬방울들이 맺혀 달빛을 반사하며 무수한 빛의 점들을 만들어내고 있었다. 그것은 기하학적으로 완벽한 건축물이자 정교하게 위장된 치명적인 덫이었다. 아름다움과 위험, 창조와 파괴가 그 가느다란 실 위에서 공존하고 있었다. 몽상가는 문득 그 속에서 사람들 사이의 인연을 보았다. 우리를 연결하는 보이지 않는 실들. 아름답고 복잡하며 때로는 보석처럼 빛나지만 때로는 빠져나올 수 없는 덫으로 우리를 올가매기도 하는 그 관계의 망을. 은빛 실의 속삭임. 삶의 모든 인연은 아름다운 동시에 위태롭다. 우리는 스스로 거미줄을 치는 건축가이자 자신이 만든 그 거미줄에 걸릴 수 있는 사냥감이다. 제9장 달을 가리는 구름과 흐름의 미약 밤하늘이 언제나 청명하지만은 않았다. 얇은 비단 같은 회색 구름 한 조각이 유유히 흘러와 달의 얼굴을 부드럽게 가렸다.
숲은 한순간 깊은 어둠에 잠겼다. 나뭇잎 위에서, 시냇물 위에서 춤추던 은빛이 모두 사라졌다. 하지만 그것은 잠시뿐이었다. 구름이 지나가자 달빛은 이전보다 한층 더 밝고 청아하게 쏟아져 내렸다. 그 잠시의 가려짐은 달의 아름다움을 훼손한 것이 아니라 오히려 빛의 소중함을 일깨워주는 필요한 쉼표였다. 밤의 연주에 깊이를 더하는 순간이었다. 서재의 사람은 깨달았다. 삶도 마찬가지라는 것을. 영원한 기쁨도 결코 가려지지 않는 빛도 없다. 때로는 어둠과 시련이 있어야만 우리가 누리던 행복의 순간들이 얼마나 찬란했는지를 비로소 깨닫게 된다. 아름다움은 불변이 아니라 멈추지 않는 흐름 그 자체에 있었다. 흘러가는 구름의 속삭임, 어둠을 두려워하지 말라. 때로는 잠시 멈추어 서야만 우리가 가진 빛이 얼마나 눈부신지를 깨닫게 된다. 제10장 물고기의 파문과 존재의 파장 거울처럼 고요하던 호수 표면에 갑자기 동심원 하나가 그려졌다. 작은 물고기 한 마리가 수면 아래에서 먹이를 낚아채며 만든 작은 파문이었다. 그 원은 점점 더 커지며 호수 전체로 퍼져나갔고 수면에 비치던 달과 나무의 고요한 형상을 잔물결로 부서뜨렸다. 지극히 작고 사소한 생명체의 거의 눈에 띄지 않는 움직임 하나가 물 위의 고요한 우주 전체를 뒤흔든 것이다. 잠시 후 호수는 언제 그랬냐는 듯 다시 평온을 되찾았지만 그 사건은 분명히 일어났었다. 몽상가는 생각에 잠겼다. 나의 사소한 행동, 무심코 뱉은 말 한마디, 작은 생각 하나가 어쩌면 나 자신도 모르는 사이에 세상 전체에 어떤